안녕하세요, 조정희 사모님. 텔루이스 드시고 본인에게 좋은 변화가 있다고 들었습니다. 좀 나눠주시겠습니까? 네, 저는 나이가 이제 80이 됐습니다. 그리고 유정희예요. 이걸 소개로 이거를 접하고 먹었는데 제가 밤이면 소변을 많이 봐요. 근데 이걸 먹고서 소변을 들보고 그리고 이렇게 얼굴이 계속 막 그냥 노화가 급속히 오면서 아무리 좋은 화장품을 해도 얼굴에 살이 하나도 없는 거예요. 그러면서 사람들이 손가락으로 쿡쿡 찌르면서 줄기세포를 맞으라고. 근데 나는 그렇게 맞는 걸 원래 선호하지 않고 싫어했거든요. 근데 이거를 먹으니까 어느 날 이렇게 얼굴이 주름도 펴지고 또 이렇게 영해지는 거예요. 그러니까 뭐 10,000불, 20,000불 주고 수술을 하고 한다는데 저는 이걸 먹고서는 이렇게 회복이 되고 또 피부에 스팟이 많았어요. 근데 그 스팟도 다 없어지고 이게 피부가 이렇게 화장하고 나면 꺼먹꺼먹했어요. 근데 이게 맑아지는 걸 보고 나는 신기하고 참 제가 소원이 저렇게 맑고 깨끗한 피부는 얼마나 좋을까 하고 참 평상시 그런 생각했던 것이 제 소원이 이루어진 것 같아요. 와. 그리고 이렇게 맨 얼굴에 로션만 발라도 깨끗한 피부가 되니까 너무 감사한 거예요. 그래서 보는 사람마다 저보고 보톡스 맞았냐 그래서 제가 이거를 소개를 해서 많은 분들이 먹고 좋은 결과가 있고 또 콜레스테롤이 다른 병은 제가 별로 이렇게 뭐 저기 했는데 콜레스테롤이 많아서 230 뭐 엄청 심했어요. 근데 피 검사했더니 그냥 40이 줄어드는 거예요. 이야. 그러니까 의사가 깜짝 놀래고 뭐 때문에 이렇게 줄었는데 이 콜레스테롤 웬만하면 안 줄어드는가 봐요. 근데 그렇죠. 이게 크릴 오일과 이 파우더가 굉장히 그런 역할을 하고 피를 깨끗이 하면서 한 것 같아서 너무 감사합니다. 네. 얼마큼 드셨습니까? 파우더? 지금 8개월째예요. 네. 제가 이제 6개월 먹으면 반환 해준다 그래서 어디 이제 뭐 먹고 아니면 반환 해주는데 이 2달 먹으면서부터 제가 발톱에도 무좀이 생겨서 샌들을 평생 못 신었어요. 근데 발톱에 그 두껍게 된 것들이 얇아지고 또 손톱에 이렇게 좀 이상한 현상이 일어나는데 그것도 깨끗하고 그리고 네. 정말 그 머리부터 발끝까지 다 젊어지신 거네요. 네, 앞머리가 헝했어요. 근데 머리가 굵어지고 윤기가 나가 머리가 덜 빠져요. 와, 그야말로 젊어진 거네요. 네, 정말. 신기합니다. 근데 하루에 몇 스쿱 드시는데요? 2개, 그리고 크릴 오일을 4개 먹다가 요새는 크릴 오일을 8개씩 먹어요. 와우. 왜? 콜레스테롤이 좋아졌다고 그래서. 그러죠. 예, 더 먹고. 네. 또, 파우더는 뭐 2번, 3번도 먹고요. 이게 레벨 1에서 예. 2 중간에 이렇게 드시는데 정말 그 얼굴이 너무 예쁘시고 젊어지셨네요. 네, 감사해요. 놀라운 체험사례 감사합니다. LA 사시죠? 네네. 네, 감사합니다. 네. 사모님, 이 텔루이스가 우리 남편 되시는 목사님을 엄청 삶이 바뀐 스토리가 있는데 한번 나눠주세요. 네. 너무 익사이팅한 일이라서 제 생애에는 참 너무 기쁜 일이라서 제가 전하고 싶어요. 많은 분들이 소가리를 하고 숨기고 이 치매에 대한 어떤 방법도 없다 해서 고민하는 분들이 너무 많이 있는 것 같아서 제가 나누려고 그래요. 저희 남편은 급성 그 치매가 온 것 같아요. 굉장히 건강했고 음식도 잘 먹고 그리고 머리도 뭐 명석하고 책을 항상 읽고 성경도 그렇게 하는 분인데 코로나를 접해가지고 걸려가지고 그때부터 이렇게 기침이 밤새도록 끊어지질 않는 거예요. 내가 오늘 보니까 이 코로나의 균은 우리 몸에 들어와서 이 세포가 정상세포를 바로 잡을 수 없는 그런 물질이라는 걸 깨달았어요. 그래서 어떤 약을 먹어도 고쳐지질 않고 어느 날 보니까 뼈만 남았어요. 살이 근육이 다 빠지는 거예요. 그러니까 앉아있지를 못하고 그냥 금방 나 틀어놓을래 나 뭐 그리고 밥을 이렇게 많이 차려놓고 나갔다 오면은
못 먹어, 못 어이구. 먹어. 그러니까 못 먹고, 못 앉아있고, 그러니까 근육도 빠지면서, 근데 온몸에 막 독소가 오는 건지, 면역이 없어져서 그러는 건지, 막 가려워서, 제가 그 가려운 거를 몰랐는데, 나 몰래 뒤에서 이렇게 긁어는 것 같아요. 어이구. 근데 예수님이 채찍 맞은 것 같이, 그냥 막 짝짝짝짝짝 온몸이 갈려져서 내가 눈물이 났어요. 어머나, 세상에, 이렇게 혼자서 저렇게 고민하고, 그리고 다리도 저렇게 뼈만 남은 거를 모르고, 내가 저렇게도 지금 내가 평생 한이 될 것 같고, 어머, 그래서 내가 기도를 했어요. 근데 저 아시는 분이 이거를 소개를 해서 와서 이렇게 이거를 접해서 먹게 됐는데, 텔루이스. 2주를 되니까 그렇게 잠을 재우더라고요. 어. 근데 3주, 4주 되면 또 가래에서 막 피가 나오는 거예요. 그러니까 그렇게 기침을 하면서 폐 속에 그게 머물러 있던 것이 그게 토에 나온 것 같아요. 야. 근데 한동안 괜찮더니 막 덩어리 피가 또 나와요. 어마, 이거 무슨 폐병이 왔나? 각혈을 안 하고 노는데, 제 이제 아시는 분한테 물었더니 이걸 먹으면 쌓여있던 거가 이 면역이 없고 몸에 에너지가 없고 줄기세포가 연약해지면은 이거 토해내고 하는 일할 일꾼들이 일을 못하기 때문에 못한다고 그래요. 아, 그러니까 이걸 먹으니까 막 이 일꾼들이 염증을 잡아내면서 이것을 막 토해낸 거니까 그다음부터는 깨끗하고 어느 날 갑자기 잠에 기침을 안 하는 거예요. 야. 그래서 남이 기침을 안 하는 데서 내가 예사스럽게 아이고 그거야 뭐 그렇게 하려고 그렇지 하고 제가 의심을 했는데 내가 실제 내 남편이 기침을 안 하고 그 다음에 밥을 먹고 원기가 회복되고 야. 살이 돋고 어. 정상적인 얼굴도 빛깔도 오고 이제는 이렇게 책도 읽고 야. 그런 현상이 오니까 이거 기적이 아니고 뭐겠습니까? 기적이 일어났네요. 네. 사모님. 그 너무 하나님 앞에 감사하고, 어느 날 처음에 앉으니까 입에 힘이 침이 흘러서, 어마, 침은 왜 저렇게 흘러? 그게 이미 모든 기능이 약해지니까 침도 생길 힘이 없으니까 흐른다는 거예요. 그렇죠. 눈물도 그냥 흐른다듯이. 그랬더니 입을 헉 벌리고, 맥이 없는 것 같이. 눈도 풀어지고. 근데 지금도 눈도 청명해지고, 지금 오도독 다 씹고, 너무 이거 기적이고 미라클입니다. 야, 할렐루야네요. 네, 정말 감사합니다. 놀라운 체험 사례가 네, 아주 감사해요. 너무 감사한 일이에요. 네, 하나님이 정말 기뻐하셨네요. 이런 걸 누가 발명을 했는지 정말로 마지막 때에 이게 의료기관들이 기관들이 할 수 없는 일을 이 회사가 하는 거에 대해서 너무 감사함을 느낍니다. 아유, 감사합니다. 우리 목사님 얼마큼 드셨나요? 목사님. 지금 똑같이 저하고 8개월째 드는데, 네. 한 하루에? 6개월 정도. 하루에 2개. 아, 2스쿱씩 두 번? 네네네. 근데 네, 크릴오일을 많이 먹였어요. 아, 그래요? 네네. 오케이. 어느 달은 3번도 먹이고. 성함만 좀 알려주세요. 네, 조종호. 조정호. 우리 목사님. 40년생이에요. 네네네. 음악까지 나오고 너무 좋습니다. 분위기가. 네, 감사합니다. 네, 감사합니다.